로커븐 사파리 세이버에서 왼팔과 스피드를 맡고 있는 호크하이예요 드럼킹! 타이거군! 호크하이! 거리에서 사고가 났어! 당신들이 양심없이 차를 알받게 한 사람들이구나 에? 누가 말한거야? 누구는 누구야 나 호크하이지 내가 사람을 찾았다 다른 사람들 캠핑 못하게 한 벌이다 호크하이! 리스포메이션! 잠깐만 저기 수상한 차가 있는데? 호크하이! 내게는? 누군가 길에 기름을 바르고 있어 라인일 땅이잖아 그럼 미끄러실 염려가 없는 내가 공격해 주지 호크하이! 타이브 웨이브! 호크하이 스톱은 탈로 합체다 사파리 세이버! 룻! 투퍼를 벗어내! 사파리 세이버자 너도 잘 가, 세이버 해놀! 오늘 또 오실래?